นี่คือโบสถ์วัดบ้านอ่างนะ วัดป่านะ วัดป่าบ้านอ่าง ตำบลนาตาลละ ตอนแลงมื้อนี้ผู้ข้าพามาเบิ่งโบสถ์วัดป่าบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย โบสถ์นี่สร้างสมัยจารย์เบิ้ม หรือว่าครูเบิ้มบ่ได้สร้างอันนี้ อีกบ่นานนี่สิมีงานบุญได้ วันที่ 9 วันที่ 9 สิมีบุญในวัดป่าอันนี้ เจ้าว่ามีหมอลำได้ วันที่ 9 มีการจกสลากได้ วันที่ 9 สิฮอดนี่ เดือนหน้านี่ล่ะ เดือนหน้าสิมานี่แหละ มื้อนี้ก็วันที่ 20 กว่าแล้ว สิ้นเดือนนี่ก็นับไปวันที่ 9 แล้วสิมีหมอลำเขาเจ้าว่าในวัดป่านี่ ตอนแลงมื้อนี้ผู้ข้าพาเบิ่งโบสถ์แล้วก็มาเว้าเรื่องวัดป่านี่ ตำนานเมืองบงบดเมืองลับแล นายปรารถนาได้มาหาอยู่ในนี่ 7 มื้อ 7 คืนพุ้นได้ แล้วก็เขาเจ้าออกไปส่ง แล้วจะออกไป ได้ออกไปในนี่ได้ ทางเทิงก็เป็นนกอะไรเด้ นกกังเกบ่ ในหลังโบสถ์มันนกกังเกหลายเด้หมู่นี่ นี่แหละโบสถ์บ้านอ่าง ตำบลนาตาลนี่แหละนี่ สร้างโดยจารย์เบิ้ม หรือว่าครูเบิ้มได้พากัน แนวต้นทางพาสร้างไว้ไงนี่ ตอนค่ำวันนี้ผู้ข้าพาค่ำพาชมเลยมาเว้ามาจา แล้วก็ว่าเพิ่นสิมีงานในวัดนี่ อีกบ่นานวันที่ 9 นี่สิมีงานบุญ มีจกสลากพร้อมเลย เขาเจ้าว่ามีสลากพร้อมในมื้อนั้นวันที่ 9 แล้วก็สิมีหมอลำนี่ บริเวณวัดอันนี้ วันที่ 9 บุญบั้งไฟเด้ บุญบั้งไฟประจำปี วัดป่านี่มีแต่คู่ปีเด้ ปกติมันบุญบั้งไฟ แต่ว่าแต่ก่อนนั้นบุญพระเวสนี่สิอยู่วัดบ้านแต่กี้ สมัยแต่กี้อยู่วัดบ้านได้ แต่นานแล้วได้ บ่มีบุญพระเวสนานแล้วในบ้านอ่างนี่ บุญพระเวสนี่ไม่มี แต่ก่อนสิมีอยู่วัดบ้านอ่างแล้ว วัดบ้านคำละแต่กี้ บุญพระเวสสิมีวัดนั้นเด้ วัดนี้สิมีบุญบั้งไฟว่าไง วัดอันป่าอันนี้ วัดป่าบ้านอ่าง ตอนแลงมื้อนี้ผู้ข้าพามาเบิ่งโบสถ์ แล้วก็มาเว้าเรื่องราวว่าสิมีบุญมีทานในวัดอันนี้ อีกบ่นานนี่ วันที่ 9 สิมีบุญในวัดป่านี่นะนี่ วัดป่าบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย มื้อนี้ก็พามาเบิ่งโบสถ์งามแล้วก็มาเว้าเรื่องงานเขาเจ้าเด้ มาเว้าเรื่องงานว่าสิมีงานบุญ ผู้ข้าอยู่บ้านนี่แหละ บ้านอ่างนี่แหละ บ้านเกิดอยู่นี่ แต่ไปเอาเมียอยู่บ้านโคกสาดก็ได้ เลยมาเว้ามาจาว่าสิมีหมอลำได้มื้อนะ จักสิหมอลำหยัง แต่ว่ามีหมอลำได้ วันที่ 9 นี่ วัดป่าบ้านอ่าง ตำบลนาตาล นี่แหละโบสถ์บ้านอ่าง ตำบลนาตาลนี่ ให้ไปจักผู้ข้าพาทองคำพาชมเอามาให้เบิ่งโบสถ์ แล้วก็นกกังเกนะ นกกังเกนั่งเทิงไว้